అందరికీ నమస్కారం. ఆస్క్ కిచెన్ కు స్వాగతం. ఇప్పుడు నేను మీకు దగ్గు కోసం ఇంట్లోనే మందు ఎలా తయారు చేసుకోవాలో చెప్తాను. మామూలుగా చిన్న చిన్న దగ్గుకి, జలుబుకి, తుమ్ముకి గబగబా హడావిడిగా డాక్టర్ దగ్గరికి పరిగెత్తుకొని వెళ్లకుండా వాటికన్నా కూడా పర్మనెంట్ క్యూర్ ఎలా చేసుకోవాలి, చిన్న చిన్న ప్రతిదానికి మందుల మీద డిపెండెన్సీ కాకుండా మందులు ఎక్కువ వాడినా మన బాడీలో ఉన్న ఇమ్యూనిటీ సిస్టమ్ తగ్గిపోతుందండి. అలా కాకుండా ఇంట్లోనే మనం కషాయాలు తయారు చేసుకోవచ్చు. మన పెద్దవాళ్ళు మన కోసం ఎన్నో రకాల కషాయాలు, ప్రతి ఒక్క దానికి ఇమ్యూనిటీని పెంచుకోవడానికి కూడా ఎలాంటి కషాయాలు తాగి మనం ఇమ్యూనిటీ పెంచుకోవచ్చో మనకి చెప్పారు. కాలం మారుతున్న కొద్దీ మనం అన్నిటినీ మర్చిపోతూ వస్తున్నాము. మీకు తెలియదని కాదు, జస్ట్ ఒకసారి గుర్తు చేద్దాము అనే ఉద్దేశంతో ఈ వీడియో తీస్తున్నానండి. అండ్ మనం వాడే ఇంగ్లీష్ మందుల వల్ల మనకి తాత్కాలికమైనటువంటి రిలీఫ్ వస్తుందే కానీ శాశ్వతమైనటువంటి రిలీఫ్ రాదు. ఈ ప్రాసెస్ కనుక మనం చేసినట్టయితే ఇది కేవలం దగ్గు ఉంటేనే తాగాలన్న కండిషన్ లేదండి. దీన్ని మనం కనీసం వారానికి ఒక రోజు, 15 రోజులకు ఒకసారన్నా, హీన పక్షంలో అలా కూడా కుదరదు అనుకునే వాళ్ళు కనీసం నెలకు ఒక్కసారన్నా తాగితే మనకి దగ్గు, కప్పం పట్టుకోవడము ఇలాంటి బాధలు అనేవి మెయిన్ మనకి రావు. దాంతోపాటు మనలో రోగనిరోధక శక్తి కూడా ఇంప్రూవ్ అవుతుంది. సో ఇప్పుడు దాని ప్రాసెస్ ఎలాగా ఏంటి అనేది తెలుసుకుందాం. ముందుగా ఈ కషాయానికి కావాల్సిన పదార్థాలు వామాకు అని అంటారు, కపరిల్లాకు అని కూడా అంటారండి. అవి మీరు ఒక 7-8 ఆకులు, తర్వాత తులసాకులు ఒక 10 నుంచి 15 తులసాకులు, దంచి పెట్టుకున్న అల్లము, తర్వాత మిరియాలు, లవంగాలు, యాలకులు, అలాగే చిన్న దాల్చిన చెక్క ముక్క, అలాగే పసుపు. ఇప్పుడు ప్రాసెస్ ఏంటో చూద్దాం. ఒక చిన్న రోల్ తీసుకొని ఆ రోట్లో మిరియం గింజలు, అలాగే లవంగాలు, చెక్క, యాలకులు ఇవన్నీ కూడా వేసుకొని దంచుకోండి. మిక్సీలో మాత్రం వేయకండి, కంపల్సరీగా దంచుకోండి. మిక్సీలో వేసిన దానికన్నా కూడా మనం ఈ విధంగా దంచుకున్నందువల్ల లాభం ఎక్కువ ఉంటుంది కాబట్టి దంచుకోండి. ఈ విధంగా చక్కగా మనం దంచి పెట్టుకోవాలండి. తర్వాత నేను ఒక గిన్నెలో 1/2 లీటర్ వాటర్ తీసుకున్నానండి. ఆ 1/2 లీటర్ వాటర్లో ఇప్పుడు నేను దంచి పెట్టుకున్నటువంటి ఈ ఇంగ్రీడియంట్స్ యాడ్ చేస్తున్నాను. అలాగే అల్లం కూడా యాడ్ చేసేస్తున్నాను. అదేవిధంగా తులసాకులు కూడా యాడ్ చేస్తున్నాను. ఈ కప్పరిల్లాకులు మాత్రం మీరు డైరెక్ట్గా యాడ్ చేసుకునే బదులు కొంచెం ముక్కలుగా తుంచుకొని యాడ్ చేసుకోండి. ఇవి చాలా తేలికగా తునిగిపోతాయండి, మనం దంచుకోవాల్సిన అవసరం కూడా లేదు. వీటిని ఇలా ముక్కలు చేసేసుకొని యాడ్ చేసుకోండి. తర్వాత ఇందులో పసుపుని కూడా యాడ్ చేయండి. ఇప్పుడు ఈ వాటర్ని బాగా మనం వాటర్ అన్నీ మిక్స్ చేసుకున్న తర్వాత స్టవ్ మీద పెట్టుకొని బాయిల్ చేసుకోవాలి. ఈ విధంగా స్టవ్ మీద పెట్టుకొని హైలో పెట్టకండి, సిమ్లోనే పెట్టుకొని దీన్ని బాగా ఉడికేంత వరకు పెట్టండి. చక్కగా మరగాలి. చక్కగా మరిగితే ఆ ఆకుల్లో మనం వేసిన లవంగాలు, మిరియాలు వాటిలో ఉన్న ఆ ఘాటు అదంతా మనకి వాటర్లో చక్కగా పట్టుకుంటుంది. బాగా మరిగేంత వరకు వెయిట్ చేయాలండి. ఈ విధంగా మనకి కషాయం బాగా తెరలాలండి. ఈ విధంగా తెరలేటప్పుడు 1 స్పూను బెల్లం అండి, బెల్లం కూడా యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోండి. బెల్లం లేని పక్షంలో చక్కెర వేయచ్చు కదా అని మాత్రం అనుకోకండి. ఎట్టి పరిస్థితుల్లో చక్కెర కలపకండి. బెల్లం లేకపోతే బెల్లం స్కిప్ చేసి మీరు కషాయం కాచుకోండి, కానీ చక్కెర మాత్రం యాడ్ చేయొద్దండి. బెల్లం కూడా బాగా కరిగేలాగా మిక్స్ చేసుకొని ఇంకొక తెరలింపు వచ్చేదాకా వెయిట్ చేయండి. ఈ విధంగా తెరలిందేటప్పుడు బాగా తెరలిందండి, మనకి స్మెల్ కూడా చాలా బాగా వస్తుంది. అమ్మా మంచి వాసన వస్తుందమ్మా. మా అమ్మాయికి నేను ఎప్పుడు రెగ్యులర్గా ఈ కషాయం ఇస్తానండి. ఈ స్మెల్ని బట్టి అది లోపల నుంచి వచ్చి మంచి వాసన వస్తుందని చెప్తోంది. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసేసుకోవాలి. ఇప్పుడు మనం ఆ కషాయాన్ని ఒక గ్లాస్ తీసుకొని వడగట్టుకోవాలండి. మరీ ఇంత వేడి తాగేమని కాదు, కొంచెం ఇలా వడగట్టుకొని మరీ ఎక్కువ కూడా తాగకండి. ఒక చిన్న టీ గ్లాస్ తాగితే మనకి సరిపోతుంది. ఇప్పుడు ఈ క్వాంటిటీ ఆఫ్ గ్లాస్, చిన్న టీ గ్లాస్ ఉంది కదండి, ఈ టీ గ్లాస్లో 1/2 టీ గ్లాస్ చాలండి. ఈ క్వాంటిటీ ఆఫ్ కషాయాన్ని
మనం తాగినట్టయితే సరిపోతుందండి. దీన్ని మనం రోజుకొకసారి, పొద్దున ఒకసారి, తర్వాత సాయంత్రం ఒకసారి, రోజుకొకసారన్నా తాగొచ్చు, 2 సార్లన్నా తాగొచ్చు. మంచి రిజల్ట్ వస్తుందండి. మీకు తాగుతున్నప్పుడే గొంతుకి కూడా హాయిగా ఉంటుంది. కొంచెం గోరువెచ్చన అయ్యేదాకా వెయిట్ చేయండి. అంత వేడి తాగలేరు కాబట్టి గోరువెచ్చన అయ్యేదాకా వెయిట్ చేసి, అంతేనండి. కొంచెం చల్లారిన తర్వాత కషాయం రెడీ అయిపోతుంది. మా ఇంటి కషాయం ఎక్స్పర్ట్. ప్రతిసారి మా అమ్మాయికి నేను ఇచ్చేది కషాయమేనండి. తనకి దేనికి ఏ చిన్నవి వచ్చినా మందుల కంటే కూడా నేను ముందు కషాయమే ఇస్తానండి. తనకి ఈ కషాయం అన్నా కూడా ఇష్టంగా తాగుతుంది. ఘాటు చిన్నప్పటి నుంచి అలవాటు అయిపోయి ఇష్టంగా తాగుతుంది. ఎలా ఉందమ్మా కషాయం? బాగుంది, హాయిగా ఉంది. థ్యాంక్ యూ. బాయ్. కాబట్టి ఎంతో ఆరోగ్యకరమైన, రుచికరమైనటువంటి ఈ కషాయాన్ని తయారు చేసి మీరు కూడా తాగి హెల్తీగా ఉంటారని ఆశిస్తున్నాను. అందరికీ నమస్కారం అండి. వేరొక వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అప్పటి వరకు సెలవు. నమస్కారం.